హలో హాయ్ ఫ్రెండ్స్, నేను మీ కట్కమూమ యూట్యూబ్ ఛానల్ నుంచి మాట్లాడుతున్నాను. ప్లీజ్ సబ్స్క్రైబ్. ఈరోజు మన టాపిక్ వచ్చేసి ట్రాఫిక్ రైడర్ అన్నమాట. చూడండి ఫ్రెండ్స్, ప్లేన్ ఉంటుంది, దాని బటన్ నొక్కాలి. ఇది అయితే చాలా ఈజీగా ఉంటుంది, చాలా సింపుల్గా ఉంటుంది, ఇంకా మంచిగా ఉంటుంది. ఇక్కడ ఈ గ్రీన్ కలర్ అనేది మీకు అవుతూ ఉంటుండొచ్చు. దాన్ని నొక్కితే ఏంటని మాత్రం, దాన్ని నొక్కితే మనం అనేది ముందుకు మూవ్ అవుతుంది. లేకపోతే ఈ రెడ్ కలర్ స్టార్ నొక్కామనుకో ఆఫ్ అవుతుంది అన్నమాట, ఆగిపోతాం అక్కడనే, అంటే బ్రేక్ అన్నట్టు. అది మన టార్గెట్ వచ్చేసి ఇప్పుడు ఈ ఫ్లాగ్ అన్నమాట. సారీ ఫ్రెండ్స్, ఇక్కడ ఒకటి వస్తుంది అనమాట. ఫస్ట్ లెవెల్ అయితే విన్ అయ్యాను. సెకండ్ లెవెల్ అయితే ఇక ఎవరి దగ్గర నుంచి హెల్ప్ తీసుకోవద్దు, దీని దగ్గర నుంచి ఇలా వస్తుంది. లేకపోతే ఈ వెహికల్స్ అనేవి ముందు నుంచి వస్తే ఒకసారి వెనక నుంచి వాటి పని అది చూసుకోవడానికి కూడా వస్తాయి అన్నమాట. మనం కాకపోతే వీటికి పట్టించుకోకుండా మనం మూవ్ అవ్వాలి అంతే. ఓకే ఫ్రెండ్స్, ఇంతటితో మనది అయిపోయిందన్నమాట యూట్యూబ్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ కట్కమూమ యూట్యూబ్ ఛానల్.